마지막 공연입니다. 정말 아쉬운데 내일도 공연이 있으니까요. 그럼 첫 번째 무대 소개해보도록 하겠습니다. 첫 번째 무대입니다. 아름다운 퓨전 국악으로 여러분들을 즐겁게 해줄 곽은지 국악연구소의 무대. 박수로 함께 만나보겠습니다. 네, 안녕하세요. 이제 날씨가 진짜 가을이 된 것 같아요. 너무 이렇게 경치도 좋고 날씨도 좋고 어떻게 기분이 다들 좋으신가요? 네. 네, 공연 보실 준비가 되셨나요? 네. 네, 감사합니다. 그러면 저희가 얼른 시작해보도록 할 건데요. 첫 번째 곡은 선녀와 나무꾼이라는 곡을 준비했습니다. 들으면 아실 분도 계실 것 같은데 이 곡은 선녀와 나무꾼이 결혼한다는 상상을 하시면서 들어주시면 더욱 즐겁게 감상하실 수 있을 것 같은데요. 이 곡의 가사를 또 잘 들어보시면 굉장히 사랑스러운 가사가 많이 들어있습니다. 그래서 결혼식 축가로도 저희가 많이 부르는 곡인데요. 선녀와 나무꾼의 결혼식장에 와있다라고 상상하시고 즐겁게 감상해 주시기 바랍니다. 그러면 큰 박수로 한번 시작해보도록 하겠습니다. 감사합니다. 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 나 같나 하나에 드디어 시집만 왔구나 간맞으로 나선 게 어디 였나 후포로 꿈꾸던 시집간에 사순이 말해줘서 선녀를 만나 첫눈에 반했으면 나이도 낳고 둘의 막상과 나뭇은 안과 한눈에 반했으면 대화주면 됐네 얼씨구 좋구나 지루하자 좋아 권녀의 사랑으로 나이도 낳고 얼씨구 좋구나 지루하자 좋아 아무런 사랑으로 귀가입을 쓴대 사슴이 말해줘서 선녀를 만나 첫눈에 반했으면 나이를 낳고 둘의 막상과 나뭇은 안과 한눈에 반했으면 대화주면 됐네 얼씨구 좋구나 지루하자 좋아 선녀의 사랑으로 나이를 낳고 얼씨구 좋구나 지루하자 좋아 나뭇은 사랑으로 귀가입을 쓴대 아 좋다 얼씨구 얼씨구나 절씨구나 우리 지방정 산안대 나뭇은 사랑으로 귀가입을 쓴대 우리 동네경 산안대 나뭇은 사랑으로 떠나 전뙁지구 지사들 우린 모두 함께 모여 지오하자 좋다 우리 모두 축구하니 얼씨구 지와자 좋다 나뭇은 사랑으로 만나 아는 날을 안고 기와 짐을 지워보세요 열심히 지워져도 다 우리 모두 기원하네 아무것도 삼겨받아 고래들 같은 침입을 질고 어허야 어허야니야 토끼 같은 자식 나 무누보지고 이해하면 다 좋게 살아보세요 열심히 보다 좋구나 지워져도 다 무누보지고 이해하면 다 좋게 살아보세요 열심히 보다 좋구나 지워져도 다 열심히 보다 좋구나 지워져도 다 열심히 보다 좋구나 지워져도 다 잘 살아보세요